안녕하세요 여러분. 새해 복 많이 받으세요. 오늘은 새해 대해 알아보겠습니다. 새해, 설날. 이 두 단어는 같은 의미입니다. 날짜, 양력, 일월, 일일. 날짜, 데이트, 양력, 그리고리안 캘린더, 일월, 일일, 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 새해 놀이. 연날리기, 연, 연. 날리다, fly. 윷놀이, 윷, 윷. 놀다, play. 재기, 자기. 재기, 재기. 차다, 킥. 새해 음식. 떡국. 떡. 떡. 라이스 케이크. 국. 국. 숲. 새해하는 일. New year things to do. 어른들에게 방문합니다. Usually visit the elders of the family. 어른들에게 세배를 합니다. Say hello to the elders of the family. 새해 인산말. New year's greeting. 새해 복 많이 받으세요. 새해 복 많이 받으세요. Happy new year. 영상이 마음에 드셨다면 좋아요, 구독도 부탁드려요. 다음에 만나요.